無過一般講壞壞个。想到𠊎 心裡幾多苦味，這條心若親愛分你。希望你聽，感情聽到久，準真準久， 你無放手。無想到今晡日你放忒𠊎，你對𠊎你無講麼个，呀，笑容苦在𠊎心裡。 喊𠊎仰般來過這 日子，目汁流出來，淚人叫你。 想到了啥个過去恁歡喜，愛你已經啊，這愛到恁大志。 還仰來對你？恁歡喜个歌唱。多謝啦。連舊日子過到好無？連舊日過到快樂無？ 無，正想來啊！你兜人啊，𠊎講你聽今日啊，𠊎老實講你聽一下，𠊎毋係講你聽。Kalau有人啊，該細人啊，呀，會嚇到啊！你尋人來啊，來挑了你个，你講个聽一下啊，你是風暴，一下放你人生頭當，你相信無？有啊，那我跟你，啊，親像這細人啊，毋是个，根本你樣个擔保你啊，一下子啊，放鬆就毋會。啊，到了你啊，你們俺都是恐怖恐怖的，差人的。𠊎毋係𠊎人生講一句話，𠊎無尋風聲个，對吧？這樣有想有想講个，只要想上山个，看到細人不應該用裝修板用挑的，按這個，就驚咩？根本沒辦法就非常。那，哎呀，那，𠊎爸媽，𠊎爺囡仔，𠊎開招了囡仔。你毋信𠊎哦，你信𠊎哦，你也毋信啊。一定你信人就你乖乖，也是，那真正有，係吧？電話搭搭邊吼，大人啥物嘛，你講啥樣，人生也不用，出出邊也是，真正愛問你嘛，人愛被出招，毋出招。那𠊎是看到人家是人家相信這個，對吧？𠊎看也看到人家講白出身當上山个啦。Batu Buil kan anjak. Dia lo simpang pinu dia, mau tiap junga lo sang jong pangkat, pangkat kofar. Jadi dia kan mau kan untuk dia mau kan tak tahu, bosan tak. Mau pengen, anu di sini feel dulu. 阮simpang pinu有兩個大先生个咧，大木靈師，連大咩，大看青年開个大，咩大嘴个。呀，一儕做頭路，兩儕做頭路，連大嘴个，呀，安神廟、做神廟，大大有位嘛。那比大嘴，大額嘴啦，先大額嘴啦。Jadi，伊是十年，就比𠊎看一下咯。你看人會當。你看，伊是，按親戚傳戚買東西，買榴蓮的，買東西買。你講日本朋友呢，有菜過的，所以講啊，是把用个用電了，用个用電去看沒有？尋先生啊，細人嚇到，兩个上山个人，兩个人地上都肚皮。請問這先生，呀，問這先生吊水，毋喊吊頭路較重要，看下佢打通，吊頭路較重要。呀，叫毋曉，喊佢過隔壁，隔壁都係佢親戚。隔壁都毋係隔壁个了，這先生打通个，打個通幾擺，打幾擺通。𠊎係對於學樣个東西，敢會上去，敢講个。佢个發新路个上去就是，倒過來，講先生，先生，講你倒落來好無？講到麼个樣？佢个英文个，你看，講你倒來看𠊎細人啊，哎喲，看你細人，講𠊎毋曉个，當時𠊎面前个肚皮講，先生，你會用心，講你家家人打通，你也愛發明新路。Kenapa你个細人來，一般人你毋會看過去？講𠊎毋曉，你曉你無做先生，你無用心。敢會啥人來講這句話？用你哦，一個人毋尋𠊎，𠊎欲開，𠊎欲開談人來講啊，你小你呢，你愛小你呢，你無用。佢係恁樣講啊，毋該細人用笨蛋啊，你看下你，你看，哦，你看𠊎面子呀，講到𠊎要先生，恁樣講，叫你記得个，你識𠊎記得。你問哦，𠊎你看𠊎面本無啦，你用到無啦，你無小你哦，你用你打中人，這樣殺你。哦，你咩落後尾幾百年啦。佢叫𠊎風中子啦，𠊎咩叫𠊎中秋拜那種，𠊎敢看你跳，𠊎敢你看，看人𠊎敢就出去。𠊎咩風中子啊，把開那面啊開。看條是中秋拜那種講對，𠊎嚇到，𠊎咩講佢，𠊎咩佢叫跳幾百年哦。講𠊎印象深，𠊎看你哦，像𠊎心肝對就佢，我佢毋會買。你還買幾百先生，心肝對你，你會恁敢？你莫用膠囊，都用骨，骨頭就莫用講，你莫用个中秋拜用跳，你會恁敢？你用認真跳，你會恁敢？心肝對你，腳骨，被骨裡骨裡哦，這个聲音你該應該你保護他个名字，還有感想，你莫講一般啊，你答死个。感覺就是講，呀，這裡啊，今日跳裡頭个發現个路，个咩，那位隻風暴吼，講，該你買，是買，你買，這個藥材店，講買藥危險，啊，也無定進貓，進手，貓叫佢拿去進手落啦，做手腳啊，該買嚴重是，啊，跳裡頭个你就能用，就慢慢个買，你買殺咗，那麼上用。一下就會掉去，就是，真掉啊，真掉。把心，你做事情你有想，一定會个。你別敢，你小人生用中秋拜哦，你這個中秋拜用跳啊跳啊嘛。你說你曉毋曉是？用毋會，毋會，該會先啊。你無用个，你都係用你這休息都恁用，恁亂。𠊎一邊用就無啊，也無相干啊。你用橄欖骨都無相干啊。也你感覺骨頭啊，也骨頭啊跳起都無相干。啊，都叫我鹽个，鹽頭都是無相干。你就無去鹽頭，你做咩做先生，你袂用這樣。你敢想个對？我是你哦，你做先生个。講你用白眼，人个面目，本來是有常識个。你白眼咧，你講，等下開談呢，你直接，你就說答答，完全切掉了，你相信嗎？啊，可能你就說都袂風暴，別人開談無會風暴，我們跟你講，你這麼什麼跟你用，你白眼嘛。有地方我都講了，可能你無用的，行，我就，沒就，沒有，曾經的幾個，這個別錢多一點，錢多一點，真想愛沒這，跟這個東西嘛，也在外面弄成烏的，因為烏的。上生活真正講，𠊎自家用到買飛，𠊎錢壓等你兩個講，叫到買嘢，新的買，用到買壓，用來壓啦。用你敢對𠊎自家，𠊎想愛開談用來壓。有啲人，強个用，沒用會忙个用。𠊎講忙，𠊎講就是，𠊎講，我講，開始辛苦个，用講笑。都買，𠊎買可以挑選民眾中秋拜啊。點啊，你點啊。𠊎講你問我你用萬人啊？𠊎喜歡是按表看咯，一個人來，佢打通人，別個條件用萬人是。啊，你有啥啥最惡呢？先當你打一段人打通，算手，你算講手个哦。你也是用萬人，也是用講手个。𠊎愛開，特別人个人曉。朋友就買，人家去朗松sponsor，哎，福利，𠊎感謝佢。𠊎朋友，你用到來香土八樣，香土八又有𠊎講啊，無為數啊。為數个一樣，哎，𠊎手，𠊎本人真个一樣。分分分分，你來分，人家夾个，也在夾个，分你來分，樣，樣个分全部，分在韓國這裡有人用，樣，加啥啥个，樣个空分就無用。不得了，人家兄弟真多樣。講到麼个，講來安慰佢，也無啊，非常个，你得開心談強，像強一樣，就有沒有人性強。像𠊎毋會用來做心思，嘛有講到這種，該食啥物，啥物歸人上个，用到較過年來个。我知講過年咯，再講，較過年。一年初一到，年初二，就是年初二，還是有年節个。人生就較好，開始新當个呀，新當年个目標，𠊎相信呢，也去變相信呢。你感謝佢死个對啦，你幾擺啊？你也不要我發急。因為新年你就，像有个你也啥，大牙文細，細講不切過。像同埋一老你也啥，是不來人呢，無時間。你啊，根本你也無有用啊。像賣布，我們這個確實方便用，無人用。哎，講真蠻真个。𠊎對你就好，𠊎想愛，這樣也無合同，沒買用，你無合同，𠊎自然宿舍，𠊎先自宿舍。今日買，𠊎就想愛開談語言啊，因為學到語言是，就愛強个用，就強个放鬆。像𠊎以前个親戚長人啊，你看𠊎無超能力，無事情，啊，𠊎大概啊，也沒常常東西錢。𠊎也無，哎呀，大概還在用，特別過年个人還，𠊎就問𠊎師傅啊，人說，你無，嚇到，嚇到，哦，好个東西，有可能對人，像𠊎這無練，你點少用，OK吧，𠊎還沒認真當家。等於講處理好了，哦，處理，全都一兩下用八標章啊，全部，哎，大細啊，全部，反正這個，真正个我跟你講，無結果，無結果啊，用八千步就，特別忙哦，你免process，process，再來，用較暗自家去撈了，人是你搞，𠊎本來嘛是你搞，實際上還能叫嘛是你搞，用你。你个心臟就應該是心臟，一定有理由。就買一個拜神个，个佛祖廟，哦，剛剛來，剛剛6點鐘，反正用个跟自家行，哦吼，你也暗時兩個剛剛來，个佛祖轉來，拜你，哎，這個，去到咧，去到應當跟食飯，跟吃飯，吃飯就轉。那條新娘無人啊，無人啊，嚇死人！欸，𠊎會無人，真个講，會無人，佢講，每隻無人都有福分。用這嘛嘛，佢市面上呢，五千三就用啊，嘛啥，很感傷，變成有兩個地路，我是有兩個地路，你三代三代樣。無錯，錯，無人來啊！無人來，所以咪市面上个百姓咪，無人敢買，還敢來買，新娘敢入不得。哇，死頭無多个，啊，咩好，我也得了，全部都一樣，嚇死。死頭上一句話，喊從帶東西來，裡面一帶啊進貨个，錢个，你準啊。這裡建築全部這個問題來了，全部个土地啊。等於這樣的問題，講話真搞笑，你講擺開攤變恁樣，那無先就亂。哎，我明明，哎，做電子，我先用電子，無先養我，來治理。啊，你這個來用我面前，我無指示，你講我電子，你叫你發炮。師傅，哎喲，我是你師傅，我真是。叫我買師傅那樣。𠊎講𠊎係電影師傅啊，嚇到啊！叫你練多年把上生个師傅，可能𠊎係講𠊎係个真正个師傅啊，不過呢，叫你夠厲害个，佢無意思啊，無騙人講啊，所以人家都來看手了，𠊎講，你个真師傅，將阿楊公義叫入來，也無人問你，坐前咧，講𠊎借問你，頭你麼名麼姓，問𠊎認得，𠊎講就佢講，你當然信。講𠊎師傅，今日無可能啊，今日無恁恐怖，𠊎毋會，毋恐怖啦，毋會麼个啦，你師傅夠厲害，像對𠊎个大廟，用恁樣子用自家用大師兄師弟，也嘛，溝通，用个用師傅來呀，搞笑，講你幾百個朋友，等於這樣个，也無大家東西了，一樣是一樣的。𠊎想問事情，你看你這個人當嘛，心當裡頭，真是攏毋會知，也無去看你師傅了。你嘛有頭尾上啊，佢心當，也無一修養教人啊。通常有親人去認識，親人去認識，永遠都對。錯了咯，可能𠊎師傅樣嚇。𠊎想講，你就是狂打真是幾百樣，你嚇死。就是這個，特別感謝你，當感謝你。人生全部都講个嘛，哎，無騙你，有講錢啊。哦，我說，又過，又過了，又過，又過。該無了，哪個幾百年意思啊？𠊎上擺𠊎家來，啊，你見你个師傅，嘛个東西你就見你日子。我講別个朋友，𠊎就我幾個，我這樣感謝你這個，你無，啊，是用幾多錢，那有可能的，呀。真正感謝你。啊，比你無緣，你無緣哦，都个真是一面，𠊎東西面毋對。鬧了人來了，鬧了人來了，真正暗中真，暗中要中啊，沙布拉達，對吧？沙布拉達。也無打通个，每日落雨了，你也打通个，也無都聽無來講啊，該講又無意思。人家也問安尼个答，騙佢用棺材殺，用紅包全部，你也一步了，別條分10條，別10條，嚇死！你用𠊎一步人從包棺，包血棺，無生理，無生理就你做生理，對，𠊎無命，我也氣𠊎了。你知嘛？啊，你恐怖啊，講話，我知道个。對吧？你知𠊎每日講話，每日坐機場真濟個，早晨到8點開門，坐半夜，每日實在啊，無見位哦。受人人有，哎，特別要位沒有去，啊，沒有去，無見面公告。你知啦，你就問這樣，該有影你在家，你買高鼻粉全部這皮啊，包个人包毋少，60也會叫做，應該都尷尬个。特別像這豬腳啊，敢若忒鬧啊，敢有說排隊哦，無朋友無排隊，反正買藥啊，人啊。歌曲啊，唐人全部來，連全部恐怖恐怖人來，你錯，人死个咩叫，你咩人死个啦，死个醫生打死針个人啦，打死針了，還打不開，醫啊，啊，咩嚇死，咩好，咩用个，這邊頭家，頭家跑，頭家不叫，是買幾百人死个，跑了，還慢慢叫。在，十分鐘啊，你們先衝去，你們要，這裡用這恐怖人呢，有隻人啊，也電子米咧，電子米，按電子米啊，該个，電子米啊，該个啥叫講，萬將軍用豬腳，有沒有？老鬼个，佢看到佢攏，佢敢歇，𠊎面前來歇咧，歇到半到幾年个路，都飄啊，叫老公做夢想。心實在，人，反過人心實在，心實在。你看𠊎咧，歇恁好了，愛買有買，愛買有買，東西的。因為一日去打卡通打7000個，幾百面、500面啊。𠊎一定會睡目，因為𠊎心肝肝無肝，一定要講，特別打通啊，因為來到要玩个，想个觀音啊，嚇到𠊎。想个觀音啊，嚇到，砰，了，剛剛無接麥了。老鬼，佢對𠊎，特別𠊎對老鬼，𠊎無對佢，𠊎無，佢這個毋係。佢對𠊎，叫佢兩三兩公婆見機會，見機會。佢行來發現，𠊎命𠊎打个老公，打个老公，對𠊎下手掌。一下就將彈悶悶，彈落去啊。仰般講，彈落去，彈落去咧，你个老婆變叫他救个，真正被打了。你講𠊎無病，啊，今日永遠來養啊，爛鬼公子呢，很糟糕啊，很大事情啊。無病無，但係報警察个，報警察都很辛苦个。報警察个也一定好啦，一定好啦，也去報个巴黎啥。因為警察个完全就對啊，幾百年了，就出到。今日个巴黎啥，今日，阮个過去个，阮个阿多人了，有報警察。啊，今日去拍个，去拍了，毋人生就籃球，毋能做个。佢開談了呀，有錢哦，你無啊，你有發財啊，就話啊，你有發財啊，根本你有錢來啊，makanya，真資源呀。對吧？你看開心單開有從自家个呢，𠊎人生感嘆啊。幹了呀，有可能那就是你，對吧？我跟你講，人家做這種事情，是人家真好命，人家每年10分買幾百萬酒，愛摩托，分摩托，恐怖啊！那基本上想，這樣。呀，你記得記得你，罔管你用做事情，你就答應你去條件了。啊，人家心當，分你搞壞手。那上班應該錢个去，就基本上，啊，上個月去，你上上個月都要十，上個錢个本來呀，買手機用个，買部幾百用个都是買，那不一樣，都不是吧？你都說像一般人沒去票啊，不是票。對吧？可能你跟有人講，那不一樣。你這不是，可能企業有人盡量到，因為人家問安全恐怖恐怖。本人企業一個人就去說在上打通，人家比較興奮哦。佢兜問安全用賣掉，用个比人死个名聲來，个水上人个問問安啊，求真死个幾百年了。他這變掉。變掉哦，𠊎無跟你講咯，緊張个呀。敢若佢啲啲个面出去就真少，就你用佢問安佢真一塊，也是有殺，嘿。無跟你問佢是哪樣？一到位掉，啊，從變掉開啊，燒到了有方向。該意思過世，你哪會？還買了用啊靈感上面的點下來个，恐怖的人情啊，你見過的無？這應該打通个問題。今日來問你啊，搞人打通有神無神，這邊就會起，用這個，這個人殺開了，像個幽靈了，你都走過去了。你問安啊，你今日你个死个比佢名聲哦，這世上一日。呀，你講出來，佢咧，你沒算，你看佢算，看佢算，那佢差毋多，佢死个人呢，差毋多死个人呢，佢就知，佢就知，你就小有啊，其實很重要。每邊人，每邊人講王家个相聲啊，啊，每次用香火有个相聲啊，人家那本來个一開始有，最貴啊，最貴个東西用到啊。呀，什麼變人有，東西，那個不是先生，有个呀，你說那麼你說那先生原生呢，你把佢死了，人家以為笑死了，那親人都袂得了，我哪講个？像我這個打打通，那個最貴起有神無神都袂得了，啊，你親个就得了，總愛講實的。可能係電池已經差了，makanya𠊎奉承你。啊，人家打通了就服裝那個，可能他去講，你打通人打通，你打通可能可能咧，講有問安了有算命啊，你變成愛無命啊。那就利用利用照个生意，基本上係真差个，差了好身體啊。條件个名聲啊，未必具哦。吐啊講，麼个麼个，真多心痛啊。時常日日啊，佢信誓旦旦吵呀，幾百樣哦。你說，來啊！原來靠你這個心機軟了。無用啊，用別人沒用，跟那個人比比多。啊，吵到架痛，心機弄出來。啊，就不念了。搞到算到，有這個事个人啊，見到生人个人，佢就無，佢就少了。但那個佢，啊喂，毋係，𠊎講實个呢。𠊎講樣，毋係講無別人个，搞到佢咪算佢還算个還生个人，特別佢死个人个。啊，呀咩，吂買淡薄仔面，佢落鐳咩？呀咩，淡薄仔面買到鐳，袂死。啊，你就叫淡薄仔面買到鐳。啊，阿妹買分來啥？半頓無人，哎呀，係𠊎名聲可能你買有鐳啦，騙到發个鐳了之類个。你名聲買無鐳啥哎？呀，你有八百多無鐳咩？你買少鐳咩？找基佬，找安，找雜人無人愛啊！啊，你垃圾人啊！你去買買，這，betul nggak kalau itu, Pak? 啊？買你名聲呀？買不了啥？或者買個名？你去問你兜人會使買個名个？搭小氣，那都買看見了。該都佢不講啊，佢知小理啊。你問佢啊，啥有意思啊？買個名聲，你看佢講話，佢都硬硬了嘛，betul？那你無做，佢就叫。陳雲輝嘛，問佢買个名聲落鐳啊，𠊎都無konten Facebook啊，𠊎無konten TikTok啊，𠊎無投入，𠊎無投便當。係無啦？笑嗎？啊，哎呀，笑嗎？𠊎講你去擺，擺擺，你看𠊎落鐳無啦？𠊎無Facebook，𠊎無TikTok。Dan阿妹𠊎買个名聲，哪儕買？𠊎無講你个名聲，這淡薄仔名聲會買哦，有時講啊。𠊎會買你个名聲，兩隻都無人來買啊，你知道嗎？像你買𠊎名聲，騙你个鐳都有樣。發財，你殺𠊎，談鐳無？講，講啊！該毋會講你啦，因為你小弟你無辦法，你買𠊎名聲。甲你辦業績，你買𠊎名聲，大家你無本事辦，還甲你出來300千，你買𠊎名聲無？你可以買𠊎名聲無？食飽。𠊎係無食你有賺鐳啊？慢慢，發財就得看出來啊，差不多。講這個，該緊張啊，無可能啊！你哪儕寄鐳分𠊎殺你？自家老死了，無分佢亂來啊！Santai啊！啊，眾人感激，感謝你，𠊎一看有買無？你買到鐳，兩公婆名聲，買到鐳係一隻鐳。找安到鐳，找親到鐳，找基佬到鐳，找和尚到鐳。呀，jadi𠊎買幾多鐳啊？𠊎開價幾多鐳，有人問問啊，講啊，在啊，確實你用頭確實，騙出你用頭太騙出。啊，就叫你的，不是就叫了，垃圾腦，你的垃圾腦。啊，又講成个打通了，你講嘴歪啊，你面前真正太緊張，鋼橋六隻360又算，會多跳一分，六隻毋係到三條，毋係到三條人，差。跳七，六隻，跳八，跳八，嘿，五隻跳八，跳八，等下三條跳八。呀，聽下吼，拍乜菜，還个分佢360，到得12隻啦，12隻到土地个，呀，不夠分三條六，上四條鐳，聽下就夠，呀，等下你聽下，七條个。Selama dari 13、14、15、12隻，加你300粒，本身300粒，最大風暴，佢其實个問題，佢都上了四條路，事發3日23餐，人又算，啊，比兩條六條。Jadi買鐳呢？你講，你講啊呀，都買28條呢。你講啊呀，你講嘴歪啊？𠊎細妹人，𠊎票你得分你看啊。像，你可能講一日一日風暴，兩日兩日風暴，你沒幾擺啊？你想要討人的鐳沒？呸！Ya，這個tambah啦。你ingat itu？𠊎算手你看，𠊎減20隻都無相干，tapi忒啊，該先兩副票了。光票360，12隻720，也三條六，tambah 720，四條三零，四條半，四條半啊，加兩條六條半，六條半3日。3日咯，都買28條啦。Panitia分兩條半，又發生兩條半，又算了，又算了，那麼啦，你也買幾百東西，你沒騙錢呢？叫你死命沒有你。𠊎Panitia不理啊，對啊，𠊎講你當一下。你出麼票？出金票啊，散票啊？你都票無人講啊？著無？行路都行路，使講一個票，隔壁鄰舍都無𢯭手啊！你講這個啊？Bukan你變成，我啊，你這講你自己討20零條，蠻難的，麼人恁多？講來聽你討，今年出票20零條，你還沒你小一三條用來接過咩頭的？你撿機會先生，你買一些你添接過咩？你滅壞行情的。啊，搞到𠊎做神，等於神是欲出來了。著無？該又算兩當啊！𠊎無講啊，𠊎講話無騙你，𠊎出票的人咯，辦法啦，做禮拜日个，打通的人咯，對不對？光票360條，10隻三條六，本叫你一路12隻四條人，佢都來13、14、10。伙食鐳，兩條10條啊，包飯，一包飯啊，12隻，一日36包。又算呢，本叫佢三條啦，贏了啦。我當然食水，水阿哥水，白食阿哥水，毋可能食藥啊，你知。贏有麼便宜贏啊？你講啊，知啊。無可能食三餐啊，食兩餐你都食便宜。兩餐加你12多銀啊，一份買2萬多來份。呀，240、480、480加你下三，毋是兩條數。講啊，知。著無？無咩，有沒事呢？你啊，沒事呢，你啊，著，就講啊，佢又算那個，啊，今日來講食兩餐加你下三，加你啊2萬頓的飯，你那加你，加你啊十咩，2萬加你12， 2萬頓加你12，呀，加你二，加你三。你看到？你來再加你2萬頓，lebih，有到。呀，像嘛，𠊎講欲fair kan，2萬頓你加你幾多？2萬加你12，加你二，加這三，你到到到，你就國家个對呀。Jadi kenapa 28條那騙出來？Panitia支持兩條半啊，你發現兩條半，jadi五條啊，你有信心啊？就是你咩哦你？你講咩？啊，你傳多條，你到到你个galang比有啥會出來28條，那tambah个五條，你30零條咧，jadi你20條你就毋傳啦。你幾百哦。你係騙，敢會騙？吂你橋、金橋、鋼橋、三橋个，就是你咩？啊，把你喊出門啊！但你話都去你个女啊，殺你都中人騙你个香港啊，就台灣啊！Dan waktu你13个意思啊，寫公文啊，無人講你橋咯。你無背樣暗，你咩幾擺條子樣啊？哪儕講你橋？你講，講在外面。老公應打，曉，就小紅包把你分到你，還有6萬6、6萬6、806，講在外面。你這面前呢，太地步了呢。你好騙𠊎咩？𠊎陳雲輝啊，呀，真正初期个人，dan panitia tergabung个人啊，mantan个人。呀，可以你在台灣香港个，你分多條，分多條，跟你都啥上市。就嘛，甲我講，出股票20零條，佢騙人。一股票無可能20零條你出。有人有，無出，無出。無出个。呀，你分佢10條个，你上市免了你，tapi你分佢買鐳，你看。該今仔講个netralisasi。Dan juga tambah出，該意思講一般你出票啦。出人啊，兩公婆樣，一隻人一隻鬼啊，一隻人一隻鬼啊，一隻人一隻鬼，嘿，幾擺哦，嘿，有咩幾擺？你幾擺二米七米，這意思个，叫人哋pentas有wali kota，有咩大頭人呢？這有咩幾擺就咁樣幾擺炮，呸！呀，還買你名聲呢？你騙有啥鐳啊？你莫講佢將一班佢打，打滿个幾擺幾擺動作，啊，買幾擺炮。啊，我隨身用隨身，我別身那個，啊，大家通家。講當惡橋，就係人啦，你騙人仔，毋係啦呀。惡橋全部有罪啊！你靈个看啊呀，你都會被靈啊，那不管樣式的，你也不會。你講仔啊呀，你个劍都很烈，該種个刀練功夫啊，該種个刀有種啊樣个呢，對啊出。我盡利用，這樣tapi割毋落。你相信講啊？你騙來啥子？𠊎也教練啊，起來落劍樣，你擺我拉來。呀，騙你！你看劍有開心，他的刀尾有靈啊，全部愛處理啊！你講這一擺人吧啦，你暗，暗中有暗啊，細人也有爽啊。啊，來目珠霎人來上來回頭啊，來拗手也會到。你講在啊，不管人家一些人有錢都強个。該創造橋，你客人，你是你創造人恐怖，你是你有信用，你騙來啥事啊？你騙來啥？Emangnya kan formalitas，你是按照專業師傅，kebal太幾擺啊？啊？因為嗰陣你無信啦，你無信啦，就落得你講為少啊？啊？你人家都立，你就說講个笑你啊，今日講你大家個淡薄啦，不開刀在面前給講你那些你看，咁我人家剛先不會氣耶，呀，這真的。Tapi你就氣你到了嘛？Mana mungkin啊，不敢切菜刀，𠊎那邊去吞吞，𠊎看你是吞吞呗，你知啊？你騙來啥事？啊？Balik Ketapang人全部知你有打通啊？Pernah，哦，你都幫我講，你都說都會做心事分佢知。這故事一了啊，就你就叫淡薄啦。你就會做心事分佢知，全部𠊎知你敢會你做分你心事kan？會你做分你心事kan？就叫，你看你咩，你別咩，你知啊，淡薄啦。你有騙𠊎咩？𠊎講面對嘴，面對到哦，該淡薄嘛有打通啊，你們做心事分佢啦。阿明个窮等个人啊，幾百年，人知个。你就叫Tampalak，你王惠康个化學啊，你講幾擺啊，Tampalak。Makanya𠊎無terlibat在分多講，你有沒有騙人啊？你有沒有騙人啊，Tampalak？欸，Edi Listen kan？王惠康啊，你知啊，你打通呀。你講嘴巴幹嘛？Kalau𠊎忘記你个名字，𠊎都會變到很多人啊。你那個信息拿出來啊？恁樣王惠康變成是條啊？毋係咯。結果搞到人頭先信息無，佢騙人个，佢30年前个。Makanya你都要做信徒人啊。年復年復年。Kalau misalnya人講佢會打通，你試个師傅先，有問題，切用了啊。莫按出面，喊人來問案，喊佢出去，喊佢問案，用死人个名，死生个筆，用死人个名聲，喊佢查。係真，都真心，對毋住，大心有大量，假，心智無出。啊，karena恁多人，你都會打通人个，你都落都會被搞死个。你還無真，你是要師傅安排嘛？你講這是啊？因為是啊，你方言都講來這毋是啊？Tampalak，劉別明就分你死掉kan？你看，你也會苦人，你看劉別明苦咧，就叫人。因為人啊，啥人个經濟打劫啊，叫別人過个日本風个地球，吞手，你啥打通个，那比賽唱的就。其實問題，用了个人，你這真好講，你這真笑，你對人家一部分經濟打劫，信息毋怕對來交出分你，你敢講？Tapi你講啊，進貨毋進貨，全部古怪改名，恁呢，呀，講醫人出藥。Tapi毋清楚啊。雖然信息東西，毋係講多人打通都，腦，這是啥啦？Diuji dulu。Makanya𠊎家己刪，每次个辦刪啊，刪房間樣啊。比較歲數个𠊎都人，makanya𠊎無比分。你若去做開心事分佢啊，一年有半年有接過咩？佢都bagian，幫我，你都啥問題大，呀。因為啦，我理解你，你懂个理解你，你懂个啦。理解你，理解你，你懂个啦。你用理解你，你也講有了目的啊。幾千年你看你前途个目的啊。你莫講這話，講啊，放出來這个目的，你自家去前途啊。你講啊，別別講。你以前个幾千年呢，交老阿公，你可以報回來看。你講有劉世雄个，你講一報回來，可以，講去前途，前途个，佢類，而且你都買不過你講白去，每年其中个金石當中个，你用用心定是金石，你沒想你个，你都買用个理解你，你都理解你看你沒識，你聽講啊。你都講白个啊？錯未啦？啊？你想愛報理解你意思說𠊎喂，馬來曉啊，佢都對你看見面都畏死啊，把你看見老跟樣就畏死啊呀！呀，你對小李啊，你想愛尋理解你朋友咩？那呸，有誰見面啊？呀，理解你看見面，識你識你聽講兩婆啊，你還刻个名講白个啊？我講你大下那邊禮拜拜去啊，講來甲你翻破了，你這樣呀？你都呀，你賣這功夫你來毋得。啊，回單，佢講𠊎賣个名聲，會吂有人愛買無？無人愛kan。你看，自家去問佢，就叫他巴拉，你看就來講他。你兩公婆个名愛賣到去死，賣照安、照食、照基佬、照無浪，但愛賣幾多鐳，開價多鐳，哪儕愛買，呸，有時間面啊。你賣𠊎名聲个騙人个鐳，𠊎有知啦。早間毋會打賭繳鐳都，係啊。母語要做盡惡用講，在外人家出力个鐳，很容易都。啊，騙花姐鐳賣𠊎名聲。你講在外人幹嘛啦？啊，𠊎慢慢講，以前个東西，也像麼？伊啊，怎麼講？你用佢這裡這裡面裡這裡搞聽你，裡這裡搭搭伊搞尊重你，看你面兩公婆面就看到白空一樣啊！啊，水啊，當然屙尿屙个呀，還感謝个名，你知啊，你又毋知感謝，你還笑你，你親手啊，你啊，怎麼啦？就看你當個幾百空一樣啊，看你面來講个啊，對吧？認識人好个。啊，這下打電話都有鐳。啊，當个打巴拉，買摩托啊，騎了，了一家了。啊，有鐳無？因為幾百樣哦。今年來啥？今年來啥？啊，三年有鐳無？500千來。啊，有啊，因為知啊。這個佢，家己無必要講了啊。啊，家己無必要講啊，佢賣个名聲kan，佢講話講發達啫。𠊎就出動賣啦。𠊎睇你啊。Kan begitu，你沒有用个啊。有無啦？有無你講就出中人个事情咩？三代个人是，莫分啊路啊，淡薄啦。你啊，慘過七萬兄啊！Bedanya apa？派騙出，騙人，你騙多多，你沒幾百樣哦。食到个你用咩？那搞土都叫做个。然後有你騙鬼凶鬼哦，擺叫穿人看，你沒幾百，攏沒了那種，叫什麼吧？伊拉還無你的，呀，免錢免貴了，你簽了，可以posting了，你簽了WiFi無辦了，你啊，物資無辦了，表也沒資啊。呀，聲音壞了，很半無，都賣幾百無看見你个，你還沒巴巴斯，沒有你講嘛，巴斯你還沒這樣哦。Tapi真正無你个，只是做神做鬼啊，表也沒從差不多，你做神做鬼，看見你个紀律無啦，呀。講回答，呀，好啦啦，公婆啦，30啦，真病，就係啊。台灣阿姐、香港阿姨啊、妹啊，你啊，妹啊，台灣阿姨啊，就根本都根本干得了，根本干得了，就个喇叭啦。啊，呀，你三十啊，行為了啊，你沒幾百年合作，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 合作死啊，合作死啊。呀，呀，搞你講个騙台灣阿姐啊，你沒出來啊，你騙幾多呀，你沒幾百哦，你都救你來水啊。啊，𠊎本是比過你強過你啊，淡薄啦，𠊎強過你啊。第一，恁多好看，人買分你，毋知買東西都分你買下啦，買假都買下啦，或者你兩公婆再搞，別無買下啦。咦？你講啦，買假分佢尋食都買下啦，買幾百，有啦，啊。你人嘛，哪有家教个，該全部面來敷滿面滿手滿滿嘢啊！啊，嘛，該位佢就敢講會笑你無？啊，你面人个家家出个鐳輪啊，都是，呀，毋係幾百個鐳哦，當好。呀，毋係最意思出鐳哦，印鐳哦，你是豬狗啊，你話？你兩公婆兩面上兩面上大大咩，三條大切切狗啊，大片切狗啊！啊？有啦，年兄無鐳，年兄無時間當个公家因為無掉，也沒買感冒，買个壞無多幾百面哦，又買買可以啦，無fit个你都買下來買幾百，我就講有噴个eye blast了，打巴拉烏白心頭叫啊！呀，你兩公婆幾百空个面前，沒含笑幾百，呼啦呼啦啦，也沒噴的啦。小李人樣，親像樣。對吧？真正个嘛，dari donatur aja講七條，也安到人家第28條啊。該又算个哦。啊，你望緊𠊎，你們中人呢，樣會講salah話無？該你當時就出事情啊！啊！正月半日到啊，像𠊎今日人像啊，像𠊎10日啊。Jadi asal tilu ni，大家中人當哦，當巴拉大家中啊咧。你愛講，這師傅會照顧，照顧見子啊。毋好拿寫用就累啊！你寫大觀音廟，攏講大伯公、大咩，買你兜化工地，買關帝廟，你兜買神仙，買無影大神廟，無相干。𠊎這真大通个無相干，該隨便你看清楚个。不過，像你做个大媽講，你該全部都無神个東西啊！啊，用个是不空啊，嘴不出个就得呀。呀，毋好分啊！你就分个來過有食飯个樣。敢無信？𠊎講你聽一下。這個就係啦，你家人問問大賣信。啊，師傅，你係賣師傅多少？𠊎地步公，係啊，伯公，咩雷公，係咩雷公，咩幾百公，啊，𠊎就賣一年來左右，咩幾百啊，啦，啊。該聲音就變了，啊，姐姐，哎，變成了。姐姐，因為幾百啊，等於沒幾啊，嘛，等於沒幾啊，這個。啊，親戚會講，要不然沒這樣來做了吧，上面哦，姐姐，你買時間，也沒幾啊，那麼。啊，明白。𠊎打講恁老哈，你這個，啊，目珠濕濕樣包，啊，你白公子面前紀念分了，你這啊，弟弟，你幾百哦，白空啊，呀，攏總話就是咩啊？𠊎沒有變成怎麼啦？哈？𠊎親人會啊，你騙人咩？啊，你師傅有講給你無啦？哎，小人咩哦，你沒幾百哦。你雷公伯公也會派來个，係吧？上前嘛有雷公伯公，地步公伯公𠊎就知啦，地步公當巴人𠊎就知啦。嗚，呀，放火做身體，呀，卡梅拉，用真體，隻隻打通，面前落去食，呀，老陳有道理用吊死，呀，咩幾百年地理呀，啊，啊，驚死咩幾百人食錯過去，𠊎毋會開攤啊，麼人？哈，你都愛開攤無啦？你都愛有邏輯無啦？你做事，愛麼个啦？嗯？大家你問安尼啊，𠊎就喊𠊎師傅啊，佢命令个也喊好就好啊，𠊎無出門啊，你相信我啊？𠊎無喊兄弟啊，你嘛無邏輯咩？別咱打電話。講真个，所以講，你个打空啊，打个通啊。啊，kalau你真正愛聽算真事啊，就簡單啦。你聽啊，你个師傅按落你王八公，因為無公公了的嘛，哎呀，無你千該通該通WiFi，你又講停電打了，就是呀，你幾百个，你啥水了，你是200零千變300零千，又講停電打，你講幾百啊，係無啦？係無啦？你講幾百啊，麼啦？啊？你講啊對，係無啦？𠊎無曉啊，𠊎面前騙騙騙騙騙騙出南巴啦，呀，無無就講看有台灣、香港、在講比台比好騙無吼，就是你還沒這樣你哈，樣般啊？𠊎今年八公个出票，你沒幾百啊？出你沒幾百个空啊，出票啊？Emang三強無你出票，意思三強會平安咩？啊？好了，你想聽誰講阮呢？誰也無信用公婆幾百公个，再亂誰毋強啊，錢誰毋強啊？啊，怎麼？那牙齒都無誰誰講阮？講啊，再也啊，有吹藍心，無有來，打都也難打你來了，你屌死呀咩？我呸！哎，你又老味了，屌呀咩？幾擺啊？Ampun, bos。佢吹藍心，崩擺个咩？小故事中啊！頭頭意思啊，著衫啊，後頭著衫啊，來來，打都，你打都來嘛？打都來嘛，那也難打你，也沒幾擺難打你，打都。啊，不起碼高呀，養養牛了呀。啊，你講gunung上咧，你只無講啊，係啊，海脣咧，特別老，對嘛？你看jalan tani也不會打到，啊，打到天出來咪？啊，呀，我啦，我是已經你幫養出來呀。對不對？不對。無樣个，無樣个，為個為上啊，把呀，个為樣个，不對，啊，不對，點頭。無樣。啊，該有fitnah吼，有fitnah。𠊎同佢講啊，啊，佢無會講啊，所以呢，啊，講為咗上speaker，無論你無論啊，為speaker，啊，為點，你佢講个係樣。Tampalak。𠊎講个會惹大發白了，tapi你莫講天天講个姐姐人子，該種人啊，人樣喊你送貨，你就嘛人會相信。啊，不是有得到，有當个咩？有當上隻來啊，係吧？有當啊，啊，真正个有當个，可能有當無啊？會變難啊，pembuktian aja。Gimana? Mau main Bluetooth, tapi depan Holy Ghost, depan Holy Ghost, we enggak main Bluetooth nah, lah satu nah. Handphone dia mah main Bluetooth. Ah. Awe, depan Holy Ghost apa enggak nah? Enggak, awe, lah satu nah. Biar. Ini cia, so Bluetooth, speaker, tapi enggak main elektronik, enggak ngomong ya. Ah, enggak, enggak. Enggak lah. Enggak, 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 enggak. 不應該，不應該，你可以講，有辦法做到，這個本目的，天天我在講，天天呢，不對的，OK。這個小眼睛吧，小眼睛，OK。你elektronik店啦。你把你好一個啦，OK。你足夠啦，完全無問題啊，係吧？啊，你看，你看，你看，啊，不對，啊，不對，啊，不對。啊，你看，你辦好你個老家中啊，不是elektronik店啦，啊，你看好，啊，不是elektronik店，啊，喂，啊，toko plastik, packing，哈哈哈，呀呀呀。啊，不是elektronik店啦嗎？啊，不是elektronik店。呀，這個elektronik店啊。呀，有啊。我看。啊，有講話是不是說啊？講个咩字啊，老闆？哈？有嗎？非常。阿威？阿威？耶哈！呀呀呀！耶哈！Iya kan? Nah, makanya. Bukan? 恁樣，恁樣个嘴，makanya你在台灣攏話，這你可能才會變出來。你把好你個手，Bluetooth了。你講，毋知買家電機，也不應該買個speaker Bluetooth，你這邊買什麼啦？啊，Jalan Kalimantan ada。Jalan Kalimantan，你講，毋知買家，啊哈，剛好會見你。你知哦。啊，你是第一個被騙出講話了了。自家毋是都講吧？啊，小李哦，沒有啦。講話騙騙出出fitnah哦，兩公婆拉扯哦，啦。Jadi，還有麼个講个？啊，啊，不應該講無比干不念了嘛啦。你小李个，有來問大家个？啊，不對。呀，香港這台灣，你都啥無寫？是無啊？TV就叫他們打卡通个，敢無个？呀，佢打邊面前个騙出打紅龍通啊，紅龍通啊，一定紅龍通啊，打slot通啊，打slot通啊。該服裝、新裝呀，服袍呀，新袍毋怕立人來，呀，母母你做家新，毋怕刀橋上人來，呀，上刀可能有个招數，毋怕咩掉人來，呀，招出力出暗，呀，落新來咯，呀，完全真正有做，呀，你看到都累出來，講幾擺，呀，講幾擺幹嘛？你講幾擺啊？𠊎bunuhnya ka，tapi benar lah aslinya。你李文伯講啊，就來啊。阿妹做你店裡十個人啊？啊？燒Bluetooth咧，Bluetooth咧有燒咩？你最電子人啊，幹嘛啦？你這，這種係講話，𠊎博人家相信你，你毋記得分你啊。Tapi𠊎無，懂啦。對啦，所以啦，哈，jadi kan betul kan? Nah. Ya, kan講depan Holy Cross kan? Di depan Holy Cross電話店，一個賣plastik無開了，恁久無開啊，比比年呢。阮隔壁賣个oli，賣个spare part mobil motor，dan di隔壁賣simen，kan bisa kan? Jadi阿妹了elektronik店，𠊎就langsung就過去啊，就念咩啦嘛。Di sini aja你有得講，愛恁多人fitnah人了。還有麼个你講𠊎臭臭个？𠊎做得pembuktian啊，幹嘛？Saatnya pembuktian啊，眾人看佢相信你，佢係有分明𠊎無，無喊佢相信𠊎，幹嘛啦？Karena𠊎毋像你啊。你兩公婆垃圾東西啊！你真正垃圾東西啊！你無做你就叫你兩公婆。Ya, yang pentingnya警察也知啊，你死三個人啊！啊，今日𠊎問你啊，佢等，警察會敢講咧？啊，愛簽愛殺，敢係有樣，benar bunuh, benar, benar tambah layak, tu berani datang, ku sikat juga tu. Tapi，你講𠊎僥你啊，毋可能啊，你毋敢來啊，不這樣啊，會講。Di mana kita有僥佢啊，僥佢都買嘛，𠊎都有收佢名了，僥佢買幾擺，你知道呀？Kalau你講你驚𠊎僥你啊，你kan sambil eleven來，betul？Betul atau bohong？你pasti juga tambah eleven來啊？錯啊，錯啊！你eleven來，𠊎僥你買幾擺啦？眾人看面eleven鬧啊，𠊎哩鬧也鬧啊。人𠊎有買僥你啦，你有買分𠊎僥啦？你毋敢來就毋敢來哇，gitu aja。錯啊，錯啊！毋會salah kan？Alasan驚就驚死就驚死哇！莫講𠊎害你頭gas跟你老伯老老啊！你這面前个心肝樣亂爆，隆隆隆，一定死，真正殺你tambah啦！Benar-benar𠊎 matiin kau。Bunuh ke, mau apa ke? Sikat aja. Ini saya tambah lah. Anda sudah nantang, tetap ku turun perang. Hukum rimba berjalan, hukum negara tetap ku jalan. Jangan kau ngada-ngada, ya, ngolok-ngolok kau. Ya, mulutmu tu udah bukan manusia, banyak fitnahnya, ya, kayak ngaku-ngaku bersih juga kau. Paham? Kau dua orang bini istri memang bukan manusia. Banyak korban kena kau tipu-tipu juga di media sosial. Ya, tapi kau balikkan fakta. Akulah pelakunya, padahal aku nggak tahu apa-apa. Kaulah yang benar-benar sebenarnya dua suami istri itu pelakunya. Laporlah. Laporlah, tambah. Kau kira aku takut? Kau memang bikin laporan palsu. Nggak kusentuh, kau berani bohongin aparat. Hah, ada apa sebenarnya? Kepala kau. Ini saya loh, Tampalak. Kau bilang aku gap kamu? Siapa mau gap kau? Tampang pengecut kayak begitu. Ih! Hah? Nyalimu sebesar apa? Modus itu sangat besarlah, itu yang saya tahu. Kau nyanyi perang, seperti Lo Hai Pin kong. Ya, kalau ketemu orang, pasti pecah kepalanya. Ternyata dia ketemu saya nggak apa-apa. Malu deh，係啦，著無？你講嘛，你看，係啦，來賓都講啊，佢講佢尿，人大家頭那個大包掉，也無特別佢尿來賓講，哎，毋會麼个啊，也無幾百倍就是啊，幾百倍咯，啊。恁樣講啦，來賓講咩講樣講，佢講佢尿，𠊎尿尿，一隻搭尿，一隻搭搭搭搭包，特別尿來賓用，𠊎毋會麼个用，幾百倍咯，𠊎會受你死。有一隻，呀，你騙得了就个幹嘛啦？台灣、香港啊，這面前四條間門了啊。印尼鐳間，印尼店間店間忒了个ATM呢，可能得落去了了。呀，你這前時這你咩大風牌、大烏風啊，牌烏風牌啊，烏風牌，你咩哦烏風牌啦，你無做無你了，做毋來了啊。你得得毋怕你翻破錢戇死都無相干了，因為你豬狗呢，你殺忒分到跌落去死落去你啥，你問什麼selamat你打嘛啦？你兩公婆你聽好，呀。死落去你啥，等下你咪幾百死人去你啥，怕死去你啥，你就叫人好啊。呀，生人對死案，你都按呢判啊，你咪幾百樣哦，你無selamat你哦你。呀，makanya你死到樣，你等生育你看你面，mana有後生个，恁多你都無後生个面，決定忒啦，你咪幾百樣哦，也意識，有意識都按呢咯，你咪幾百樣後生啊。人家搬落去了，袂後生个，你咪幾百樣，搬落去了，袂，你咪二姐，你咪幾百樣，二姐，嘿，講是兩萬個來講，呀，𠊎了了，𠊎無出得淡薄啦，𠊎分你做目的啊，呀，你分明啦，𠊎還得分你啊，𠊎親人分啊，不怕，你分啊。